మిత్రులందరికీ నమస్కారం ఫ్రెండ్స్. ఈరోజు వీడియోలో మీరు చూడబోతున్నారు సప్తపత్ర కషాయాలలో భాగంగా రెండవది తులసి కషాయం అండి. అలాగే ప్రయోజనాల గురించి తెలుసుకుందాము. రోగ నిరోధక శక్తిని పెంచుకోవడం కోసము చాలా బాగా ఉపయోగపడుతుంది. అన్ని రకాల ఇన్ఫెక్షన్స్కి కూడా ఎంతో బాగా కంట్రోల్ చేస్తుంది. మానసిక రోగాలను దూరం చేస్తుంది. బీపీ, కొలెస్ట్రాల్ అలాగే గుండె సంబంధిత సమస్యలను కూడా మంచిగా సరిచేస్తుంది. రక్తంలో ప్లేట్లెట్స్ కౌంట్స్ అతిగా ఉన్నప్పుడు తగ్గించుకోవడానికి కూడా హెల్ప్ అవుతుంది. శ్వాసకోశ సమస్యలు అంటే దగ్గు, క్షయ, నిమోనియా మొదలగు వాటి నుంచి కూడా దూరం చేసుకోవడానికి ఉపయోగపడుతుంది. చూడండి, తులసి ఆకులు, గుప్పెడు తులసి ఆకులను తీసుకొని శుభ్రంగా నీటిలో కడుక్కొని ఇప్పుడు ఒక టీ కాచుకునేటువంటి పాత్రను పెట్టుకున్నాము. ఇందులో మనకు ఎన్ని కావాలి అనే దాన్ని బట్టి వాటర్ని యాడ్ చేయండి. నేనైతే 1.5 గ్లాస్ వాటర్ని యాడ్ చేసుకున్నాను. ఇప్పుడు ఈ తులసి ఆకులను మంచిగా మనము కడుక్కొని వేసుకోవాలి. నరాల సమస్యలను తగ్గించడానికి పనిచేస్తుంది. శరీరంలో వేడి చేస్తే వేడిని తగ్గిస్తుంది. అతి చలువ చేస్తే వేడిని ఇస్తుంది. ఈ విధంగా శరీరం యొక్క టెంపరేచర్ని సాధారణ స్థితిలో ఉంచడానికి సహాయపడుతుంది. ఎటువంటి జలుబుకైనా, అంటే కొంతమందికి చలికాలంలో కాకుండా వేసవి కాలంలో జలుబు చేస్తుంది. ఇలా ఎలాంటి కాలంలో వచ్చే జలుబులకు అయినా తగ్గించుకోవడానికి సహాయం చేస్తుంది. అన్ని రకాల జ్వరాలకి విష జ్వరాలు అయినా సరే ఈ కషాయం తాగితే తగ్గిపోతాయి. ఓకే ఫ్రెండ్స్, చూడండి, మనం తులసి ఆకులు బాగా వేడిగా ఉన్నటువంటి వాటర్లో వేసి మంచిగా మరగగాచుకున్నాము. కలర్ ఇలా చేంజ్ అయితే మనకు సరిపోతుందండి. చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు, ముసలి వాళ్ళ వరకు కూడా ఇచ్చినా ఏమీ కాదండి. ఇప్పుడున్నటువంటి సిచ్యువేషన్స్లో ఇటువంటి కషాయాలు తాగడం వల్ల రోగ నిరోధక శక్తి అనేది పెంపొందించుకోవడమే కాకుండా ఎటువంటి హెల్త్ సమస్యలు రాకుండా కూడా మనం కాపాడుకోవచ్చు. ఓకే, ఇప్పుడు మనం గ్యాస్ ఫ్లేమ్ని ఆఫ్ చేసేసి సపరేట్ చేసేసుకుందాము వాటర్ని. చూడండి, మీరు చూస్తూ ఉన్నది ఆయుష్ వాస్ అనేసి నేను వాడుతూ ఉన్నటువంటి ఆయుర్వేదిక్ ప్రోడక్ట్ అండి. అది రెస్పిరేటరీ సిస్టమ్ అనేది చాలా బాగా పనిచేయడానికి హెల్ప్ అవుతుంది. ఒకవేళ నేను కావాలి అనుకుంటే దాన్ని సపరేట్గా వీడియో చేసి పెడతానండి. దానివల్ల జలుబు, దగ్గు, ఎటువంటి శ్వాసకోశ సంబంధిత వ్యాధులున్నా కూడా బాగా నయమవుతాయండి. ఇది ఆయుర్వేదిక్ మెడిసిన్ అండి, ఎటువంటి సైడ్ ఎఫెక్ట్ లేనిది. ఓకే, ఇప్పుడు మనం దీన్ని సపరేట్ చేసేసుకున్నాము. ఇలా వేసుకున్న తర్వాత మీ ఇంట్లో హనీ, తేనె కానీ లేదా తాటి బెల్లం ఉన్నా కూడా వేసుకోవచ్చు. మేమైతే ఇలాగే తీసుకున్నామండి. ఓకేనండి, ఈ వీడియో మీకు అందరికీ హెల్ప్ అవుతుందని అనుకుంటూ ఉన్నాను. మీకు అందరికీ హెల్ప్ అవుతుంది అని అనుకుంటే వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని హెల్త్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని వెయిట్ చేస్తాను.